ఇవి తాలికా చందేరి శారీస్ చూపిస్తాను. సారీ మంచి లుక్‌తో వచ్చింది. ఇటారీ పళ్ళు. చాలా బాగుంటది. శారీ చాలా లుక్‌గా ఉంది. లుక్ వైస్‌గా అయినా చూడడానికైనా బాగుంది. మధ్యలో ఫ్లవర్స్ ఇచ్చిండ్రు. మళ్ళీ ఇంకో బూటీస్‌లా వచ్చింది. ఇది చిన్న బార్డరు. అలాగే కడీ బార్డర్ లాగా వచ్చింది. కొంచెం పార్ట్ వేర్‌కి లుక్ వైస్‌గా ఉంది. ఇవి బ్లౌజ్ పార్టు చిన్న బూటీస్‌తోనే ఇది హ్యాండ్స్ బార్డర్‌తోన శారీ మొత్తం ఇలాగే వచ్చింది. ఇందులో కలర్స్